ครับ สวัสดีครับ เอฟซี มื้อนี้ก็มาพ้อกับแนวทางหวยพัฒนา วันที่ 24 ตุลาคม 2568 มันสิมีเลขเด่นแล้วก็เลขดับ ซึ่งในวันที่ 24 ตุลานี่ เลขเด่นก็สิให้เด่นอยู่ที่ 4 7 ส่วนจับคู่ก็มี 54 52 42 74 72 92 94 84 87 นี่เป็นเลขเด่น ส่วนเลขดับนี่ก็มี 01 02 ถึง 08 09 15 16 18 อันนี้ก็ให้เอฟซีไปเบิ่งเอา คำว่าเลขดับนี่หมายความว่ามันบ่น่าจะมา แต่ว่าเลขเด่นนี่ ให้เด่นอยู่ที่เลข 4 ให้เด่นอยู่ที่เลข 4 ที่นี่ ตามหลักแล้ว โตนี้นี่มันสิออกตัวใดก็ได้นะ แต่ว่าเน้นอยู่ที่ 42 สำหรับงวดที่ผ่านมานี่ ก็เบิ่งงวดที่ผ่านมา ลาวพัฒนางวดวันที่ 22 22 ตุลาคม ให้เด่น 6 เด่น 6 นี่บ่มา แต่ว่าจับคู่ถืก 18 นะ เลขออก 6849 18 อันนี้ถืก เลขจับคู่ถืก เลขดับนี่ เลขดับถือว่าบ่มา เพราะฉะนั้น งวดนี้วันที่ 24 ตุลาคมนี่ก็หวังว่าสิเป็นแนวทาง มีทั้งเลขเด่น เลขดับ ให้เอฟซีได้เอาไปพิจารณาว่า ควรสิเสี่ยงตัวใด